인생길 끝에서 만나는 저녁 노을. 인생 참 헛살았다는 생각에 서러우신가요? 반야지. 해 저무는 서산마루에 길게 늘어진 그림자를 보며 지나온 길을 돌아보는 이들이 많습니다. 평생을 자식 뒷바라지하고 집안 건사하느라 정작 내 이름 석자는 잊고 살아온 세월이었습니다. 굽이굽이 휜 논뚝길처럼 굴곡진 인생을 걸어오며 흘린 땀방울이 강물을 이루었건만 정작 손에 쥔 것은 모래알처럼 빠져나간 허무함 뿐이라며 한숨을 내쉽니다. 젊은 날에 빛나던 눈동자는 흐려지고 꼿꼿했던 허리는 나처럼 굽어버린 자신의 모습을 보며 내 인생 참 헛살았다는 서러운 생각이 불쑥 찾아와 가슴을 아리게 하기도 합니다. 하지만 부처님께서는 이토록 고단했던 삶의 조각들이 하나도 버릴 것이 없는 보석이라고 말씀하십니다. 텃밭에 뿌린 거름이 썩고 문드러져야 비로소 달디단 열매를 맺듯이 우리가 겪어온 눈물과 고난은 참된 지혜를 꽃피우기 위한 가장 귀한 걸음이었습니다. 남들은 모르는 나만의 아픔과 남몰래 훔친 눈물이 쌓이고 쌓여 이제는 세상 그 무엇과도 바꿀 수 없는 깊고 넓은 마음의 바다가 되었습니다. 이것이 바로 부처님이 말씀하신 가장 높은 수준의 깨달음인 반야의 지혜가 시작되는 지점이며 어두운 밤을 밝히는 등불이 되는 순간입니다. 우리는 흔히 인생의 마지막을 저물어가는 해에 비유하며 쓸쓸해합니다. 그러나 저녁 노을이 가장 붉고 아름다운 이유는 온종일 뜨거운 열기를 견뎌낸 해가 마지막으로 쏟아내는 장엄한 축복이기 때문입니다. 억척스럽게 살아온 지난날이 있었기에 오늘 우리는 비로소 삶의 참된 의미를 들여다볼 수 있는 마음의 여유를 얻었습니다. 무거운 짐을 내려놓고 고요히 숨을 고르면 그동안 보이지 않던 세상의 이치가 한눈에 들어오기 시작합니다. 내가 가졌던 모든 것이 사실은 잠시 빌려 쓴 것이었음을 깨닫고 텅 빈 두 손이 주는 말할 수 없는 평온함을 느끼게 됩니다. 지나간 일을 후회하는 대신 그 모진 풍파를 견디고 여기까지 걸어온 자신을 가만히 안아주어야 합니다. 당신이 걸어온 그 길은 결코 헛된 길이 아니었습니다. 부처님께서는 당신의 굽은 등을 어루만지며 말씀하십니다. 잘 살아왔다. 참으로 수고 많았다는 그 한마디에 가슴 깊이 맺혔던 응어리가 눈 녹듯 사라집니다. 이제 인생의 끝자락에서 마주하는 것은 어둠이 아니라 세상에서 가장 눈부신 참된 평화의 빛입니다. 평생을 내 것이라 믿고 움켜쥐었던 것들이 하나둘 손가락 사이로 빠져나갈 때 우리는 참을 수 없는 허무함을 느낍니다. 자식도 재산도 심지어 건강했던 내 몸마저 예전 같지 않아 서글픈 마음이 들기도 합니다. 하지만 부처님께서는 이것이 상실이 아니라 참된 자유로 가는 길이라고 하셨습니다. 가을날 나무가 잎을 다 떨구어야 그 본연의 모습이 드러나듯 우리를 옥죄던 껍데기를 하나씩 벗어던질 때 비로소 가슴속 보석 같은 지혜가 빛나기 때문입니다. 나처럼 굽어버린 당신의 허리는 평생 가족이라는 집을 지탱해온 거룩한 사랑의 기둥입니다. 그 굽은 허리 덕분에 자식들은 세상을 향해 곧게 뻗어나갔고 당신의 헌신 덕분에 우리네 삶은 더욱 따뜻해질 수 있었습니다. 이제는 남을 위해 쓰던 그 귀한 마음을 온전히 자신에게 돌려주어야 할 때입니다. 머리에 내려앉은 하얀 서리는 세월이 당신에게 선물한 지혜의 훈장이며 얼굴에 깊게 패인 주름은 인생의 험한 고개를 넘으며 새겨진 숭고한 기록과 같습니다. 젊은 날의 꽃은 화려하지만 금방 시들고 말지만 수십 년 풍파를 견디며 익어온 노년의 향기는 그 무엇보다 깊고 그윽하여 주변을 평온하게 물들입니다. 남들은 늙어감을 슬퍼하며 한숨 짓지만 지혜로운 이는 마음이 보름달처럼 둥글게 익어가는 것을 보며 참된 평온을 느낍니다. 밤이 깊을수록 별이 더 밝게 빛나듯 인생의 끝자락에서 마주하는 이 고요한 시간은 당신의 삶을 가장 장엄하게 완성하는 눈부신 순간입니다. 당신이 걸어온 굽이굽이 그 모든 길은 누가 알아주지 않아도 그 자체로 완벽한 하나의 보석입니다. 그동안 참으로 고생 많으셨습니다. 이제는
어깨 위에 무거운 짐을 다 내려놓고 부처님의 따뜻한 품 안에서 어린아이처럼 편안히 숨을 고르셔도 좋습니다. 세상의 기준에 맞춰 사느라 잊고 지냈던 참된 나를 만나는 이 시간이 바로 부처님이 약속하신 극락의 시작입니다. 당신은 지금 이대로 충분히 귀하고 아름다운 사람입니다. 깊은 산속 옹달샘에 비친 달 그림자를 움켜쥐려 손을 뻗는 어린아이의 순진함처럼 우리는 평생을 손에 잡히지 않는 신기루를 쫓으며 숨가쁘게 달려왔습니다. 손가락 사이로 빠져나가는 모래알처럼 세월은 무정하게 흐르고 한때 내 것이라 믿었던 모든 인연과 물건들은 저녁 노을에 흩어지는 안개처럼 형체도 없이 사라져갑니다. 부처님께서는 이 세상 그 어떤 것도 영원히 머무르는 것은 없으며 우리가 내 것이라고 이름 붙인 것들은 잠시 머물다 가는 나그네에 불과하다고 일러주십니다. 텅 빈 방에 잠시 머물다 떠나는 바람처럼 우리의 생 또한 우주라는 거대한 여관에 잠시 들러 차 한 잔 마시고 떠나는 짧은 여정일 뿐입니다. 하지만 우리는 그 찻잔의 온기에 집착하고 앉았던 의자의 안락함에 미련을 두느라 정작 자기가 어디서 왔으며 어디로 가는지조차 잊어버린 채 길을 잃고 헤매곤 합니다. 마지막 골목에 들어서서야 비로소 깨닫게 되는 것은 인생이라는 커다란 주머니 속에 채워 넣으려 했던 그 모든 것들이 사실은 허공에 그린 그림이었다는 사실입니다. 젊은 시절에 불타는 야망도, 중년에 고단했던 책임감도 모두가 잠시 빌려 입은 연극 무대의 의상과 같습니다. 무대 조명이 꺼지고 막이 내리면 배우가 화장을 지우고 평범한 인간으로 돌아가듯 우리는 그동안 걸치고 있던 모든 가짜 껍데기를 벗어던져야만 합니다. 그때 남는 것은 무엇입니까? 그것은 형체도 없고 색깔도 없으나 온 우주를 가득 채우고도 남음이 없는 텅 빈 마음의 바다입니다. 이 바다는 파도가 치면 파도가 되고 잠잠하면 거울이 되지만 그 본래의 깊고 푸른 성질은 단 한 번도 변한 적이 없습니다. 우리가 고통받는 이유는 마음이 가난해서가 아니라 너무 많은 것으로 마음을 채우려 하기 때문입니다. 꽉 찬 그릇에는 새로운 물을 담을 수 없고 먼지가 자욱한 거울에는 사물의 참모습이 비치지 않습니다. 부처님께서는 비움이야말로 가장 큰 채움이며 모든 것을 놓아버리는 순간이야말로 온 세상을 얻는 때라고 말씀하십니다. 인생이라는 긴 소풍을 마치고 다시 원래의 자리로 돌아갈 채비를 하는 시간입니다. 여기저기 쑤시고 아픈 몸뚱이는 영혼이라는 새가 낡은 둥지를 벗어나 더 넓고 자유로운 하늘로 날아오르기 위한 준비 과정과도 같습니다. 부처님께서는 우리 육신이 낡아진 옷과 같아서 때가 되면 자연스럽게 벗어두고 새로운 옷으로 갈아입는 것이 세상의 당연한 이치라고 가르쳐 주셨습니다. 평생을 자식 걱정하며 가슴 졸이고 남들보다 뒤처질까봐 애태우며 살던 마음의 빗장을 이제는 시원하게 열어젖혀야 할 때입니다. 가슴 속에 응어리진 원망도 못다 이룬 아쉬움도 모두 저무는 강물에 띄워보내십시오. 작은 시냇물이 넓은 바다를 만나면 자기라는 이름을 버리고 비로소 거대한 하나가 되듯 우리의 짧은 생도 그렇게 영원하고 고요한 평화의 바다로 흘러들어가는 것입니다. 이 거룩한 돌아감은 결코 슬프거나 두려운 일이 아닙니다. 그것은 고단한 하루의 노동을 무사히 마친 이에게 주어지는 가장 달콤하고 평온한 저녁 휴식과도 같습니다. 그동안 무거운 지게를 지고 가파른 고갯길을 오르느라 얼마나 고생이 많으셨습니까? 이제는 그 짐을 내려놓고 가벼운 몸으로 꽃길을 걸어가셔도 좋습니다. 부처님께서는 떠날 채비를 마친 이의 마음에는 세상 그 어떤 보석보다 빛나는 평화가 깃든다고 하셨습니다. 어둠이 깊어질수록 새벽이 가까워지듯 생의 마지막 골목에서 마주하는 침묵은 더 큰 생명으로 나아가는 소중한 통로입니다. 당신이 걸어온 발자국마다 피어난 사랑의 꽃들이 이제 당신의 앞길을 환하게 비춰줄 것입니다. 서산 너머로 완전히 몸을 감춘 해는 아주 사라진 것이 아니라 보이지 않는 곳에서 또 다른 세상을 환하게 밝히고 있습니다. 우리의 삶 또한
이 세상에서의 인연이 다했다고 해서 영원히 소멸하는 것이 결코 아닙니다. 부처님의 깊은 지혜로 들여다본 인생의 마침표는 마치 고요한 호수 위에 비친 달 그림자가 물결이 잔잔해지며 본래의 달과 하나로 합쳐지는 신비로운 과정과 같습니다. 당신이 이 땅에 남기고 가는 따뜻한 미소와 정성 어린 손길은 자식들의 가슴 속에, 그리고 당신을 기억하는 모든 이들의 마음 속에 영원한 향기가 되어 길이길이 남을 것입니다. 이제 아무런 걱정도 티끌만큼의 미련도 없이 본래의 고향으로 돌아가는 당신의 뒷모습은 세상 그 무엇보다 장엄하고 아름다운 풍경입니다. 온 우주가 당신의 길었던 수고를 기리며 소리 없는 찬탄을 보내고 있습니다. 평생을 나를 버리고 가족을 위해 헌신하며 살아온 당신이야말로 이 시대에 살아있는 부처님이셨습니다. 이제는 모든 속세의 굴레를 벗고 바람처럼 구름처럼 자유로운 존재가 되어 영원한 안식을 누리십시오. 지나온 모든 슬픔은 기쁨으로 변하고 모든 눈물은 보석이 되어 당신의 이마를 장식할 것입니다. 부처님께서는 말씀하셨습니다. 오는 곳을 알고 가는 곳을 아는 이는 삶과 죽음의 파도에 휘둘리지 않는다고 말입니다. 당신은 이제 그 진리를 온몸으로 깨달은 지혜의 주인입니다. 고단했던 소풍을 마치고 따뜻한 어머니의 품 같은 안식처로 돌아가는 당신에게 온 마음을 다해 깊은 존경과 감사의 인사를 올립니다. 당신은 참으로 훌륭하고 눈부신 삶을 사셨습니다. 깊은 산속 계곡에 울려 퍼지는 메아리가 소리는 분명히 있으나 손으로 잡으려 하면 잡을 수 없는 것처럼 우리가 평생을 나라고 믿어왔던 이 몸뚱이와 생각들도 사실은 인연에 따라 잠시 나타났다 사라지는 메아리와 같습니다. 부처님께서는 우리가 겪는 모든 괴로움의 뿌리가 바로 이 가짜 나를 진짜라고 굳게 믿고 움켜쥐려는 집착에서 시작된다고 말씀하셨습니다. 젊은 시절에 팽팽했던 얼굴도, 세상을 다 가질 것 같았던 그 뜨거운 욕망도 이제는 가물가물한 꿈속의 한 장면처럼 느껴지지 않으십니까? 그것은 당신이 무언가를 잃어버린 것이 아니라 비로소 참된 진실의 문턱에 들어서고 있다는 증거입니다. 거울 속에 비친 주름진 얼굴을 보며 서글퍼할 필요가 전혀 없는 이유는 거울 속의 형상은 변해도 그것을 비추고 있는 거울의 본래 깨끗한 성품은 단 한 번도 주름지거나 늙은 적이 없기 때문입니다. 우리는 그동안 남들에게 보여주기 위한 삶을 사느라 정작 자기 안에 고요한 등불을 돌볼 틈이 없었습니다. 자식들이 잘 되는 것이 나의 행복이라 믿었고 남들보다 조금 더 넉넉하게 사는 것이 인생의 정답이라 여겼습니다. 하지만 인생의 막다른 골목에서 마주하는 침묵은 우리에게 소리 없이 묻습니다. 모든 껍데기를 다 벗어던졌을 때 당신의 가슴 속에 남는 진짜 보물은 무엇입니까? 부처님께서는 그 보물이 멀리 있는 것이 아니라 지금 이 순간 숨을 들이마시고 내쉬는 그 평온한 마음 속에 이미 갖춰져 있다고 하십니다. 거친 파도가 일렁일 때는 바다의 깊은 속을 볼 수 없지만 바람이 자고 물결이 가라앉으면 비로소 바다 밑바닥까지 투명하게 들여다보이는 법입니다. 이제 인생의 폭풍우가 지나간 자리에 남은 이 고요함이야말로 당신이 평생을 찾아 헤매던 진정한 안식처입니다. 아무것도 하지 않아도 괜찮고 아무것도 가지지 않아도 충분합니다. 당신은 존재 그 자체로 이미 우주의 지혜를 온몸으로 증명하고 있는 고귀한 존재이기 때문입니다. 밤마다 이불 속에서 뒤척이며 그때 그러지 말거라고 가슴을 치는 후회의 그림자가 당신의 평온을 방해할 때가 있습니다. 자식에게 더 잘해주지 못한 미안함, 모진 말로 상처 주었던 누군가에 대한 죄책감이 앙금처럼 남아 마음의 눈을 흐리게 만듭니다. 하지만 부처님께서는 지나간 일에 매달리는 것은 이미 타버린 죄를 다시 태우려 애쓰는 것과 같다고 하셨습니다. 비가 온 뒤에 땅이 굳고 흙탕물이 가라앉아야 맑은 바닥이 보이듯 당신의 가슴 속에 맺힌 응어리들도 이제는 용서라는 따뜻한 햇살 아래 녹여보내야 합니다. 스스로를 부족한 사람이라 자책하며 괴롭히지 마십시오. 거친 비바람을 견디며
나무가 자라듯 당신이 겪은 그 모든 시행착오와 아픔은 결코 헛된 것이 아니었습니다. 그 모진 세월이 있었기에 지금의 당신처럼 깊고 그윽한 눈빛을 가진 지혜로운 어른이 될 수 있었던 것입니다. 마음속의 해묵은 먼지를 털어내고 나면 그동안 보이지 않던 참된 평화가 비로소 얼굴을 내밉니다. 남을 미워하는 마음은 그 사람을 가두는 감옥이 아니라 사실은 나 자신의 가슴을 옥죄는 창살과 같습니다. 그 창살을 부수고 나오는 열쇠는 거창한 깨달음이 아니라 그럴 수도 있었겠구나 하고 가만히 고개를 끄덕여주는 넉넉한 이해의 마음입니다. 부처님께서는 우리가 누군가를 용서할 때 가장 먼저 구원받는 것은 바로 나 자신이라고 말씀하셨습니다. 평생을 남의 시선과 기대에 맞춰 사느라 정작 자신을 사랑할 줄 몰랐던 당신에게 이제는 세상에서 가장 따뜻하고 포근한 위로를 건네야 합니다. 참으로 수고 많았다. 이만하면 충분하다는 그 한마디가 당신의 영혼을 춤추게 할 것입니다. 비워낸 가슴에는 더 이상 슬픔이 머물 자리가 없습니다. 그 빈자리에는 이제 부처님의 자비로운 미소와 같은 고요한 기쁨만이 가득 차오르게 될 것입니다. 인생의 황혼에서 비로소 마주하는 지혜의 빛은 칠흑 같은 밤길을 인도하는 따뜻한 등불과 같습니다. 젊은 시절에는 남보다 더 많이 가지고 더 높이 올라가는 것만이 인생의 전부인 줄 알고 숨가쁘게 달려왔습니다. 길가에 핀 작고 이름 없는 들꽃의 아름다움을 감상할 여유도 없었고 밤하늘에 총총히 박힌 별들의 속삭임을 들을 마음의 자리도 없었습니다. 하지만 이제 걸음이 느려지고 등 뒤의 짐이 가벼워진 만큼 그동안 보이지 않던 세상의 참모습이 선명하게 가슴으로 들어옵니다. 텃밭에 빨갛게 익어가는 고추를 보며 생명의 경이로움을 느끼고 처마 끝을 스치는 산들바람 한 조각에도 감사의 눈물을 흘릴 수 있는 것은 당신의 마음속에 지혜라는 이름의 참된 열매가 연그렀기 때문입니다. 부처님께서는 이 지혜가 바로 우리를 고통의 바다에서 평화의 기슭으로 건네주는 구명보트와 같다고 말씀하셨습니다. 세상 사람들은 늙음을 두고 기운이 빠지고 쓸모가 없어진다며 안타까워하지만 부처님의 눈으로 보는 노년은 가장 눈부신 완성의 계절입니다. 속이 텅 빈 풋과일은 겉만 번드르르 할 뿐이지만 가을 햇살을 듬뿍 머금고 속까지 꽉 찬 익은 과일은 그 향기만으로도 사람들의 마음을 넉넉하게 합니다. 당신의 인생도 이처럼 수많은 풍파와 시련을 견뎌내며 이제야 비로소 가장 향기롭고 달콤하게 익어가는 중입니다. 이제는 무언가를 억지로 이루려 애쓸 필요가 없습니다. 그저 흐르는 강물처럼 순리대로 몸을 맡기고 지금 이 순간 내 앞에 펼쳐진 작은 인연들을 소중히 여기는 것만으로도 충분합니다. 당신의 가슴 속에 켜진 이 고요한 등불은 이제 어떤 비바람에도 흔들리지 않을 것입니다. 남은 여정은 이 빛을 따라 가장 편안하고 기품 있게 걸어가시기만 하면 됩니다. 당신이 머무는 그 자리가 바로 세상에서 가장 고요하고 평화로운 성지입니다. 인생이라는 긴 고갯길을 넘어 마주하는 것은 어두운 낭떠러지가 아니라 온 세상을 포근하게 감싸는 본래의 빛입니다. 평생을 나라는 좁은 울타리 안에서 아등바등 살아왔지만 이제 그 울타리가 허물어지며 우리는 비로소 온 우주와 하나가 되는 장엄한 경험을 하게 됩니다. 마치 작은 시냇물이 굽이굽이 흘러 마침내 깊고 푸른 바다에 몸을 섞을 때 자기라는 작은 이름을 버리고 바다 그 자체가 되는 것과 같습니다. 부처님께서는 이 순간을 가장 위대한 돌아감이라고 부르셨습니다. 낡고 헌 집을 허물고 더 넓고 튼튼한 집으로 이사를 가듯 우리의 생명도 고단했던 육신을 벗어던지고 영원한 안식의 품으로 돌아가는 것입니다. 가슴 속에 품고 있던 해묵은 미련과 집착의 실타래를 하나씩 풀어내면 마음은 깃털처럼 가벼워집니다. 자식의 손을 놓아주고 내가 일군 터전에서 발을 떼는 것이 처음에는 서운하고 발길이 떨어지지 않을 수도 있습니다. 그러나 그 무거운 손을 놓아야만 비로소 부처님의 자비로운 손을 잡을 수 있고
그 자리에서 일어서야만 영원한 평화의 길로 나아갈 수 있습니다. 밤하늘의 달이 구름 뒤로 숨는다고 해서 달이 아주 사라진 것이 아니듯 우리의 생도 이 세상에서 자취를 감춘다고 해서 영영 없어지는 것이 결코 아닙니다. 그것은 단지 보는 이의 눈에서 잠시 멀어지는 것일 뿐, 생명의 뿌리는 저 불멸의 하늘처럼 언제나 그 자리에 고요히 머물러 있습니다. 이제 두려움의 옷을 벗고 평온의 옷으로 갈아입으십시오. 당신이 걸어가는 그 길 끝에는 먼저 떠난 사랑하는 이들과 부처님의 인자한 미소가 등불처럼 기다리고 있습니다. 고단했던 여행을 마친 나그네를 맞이하는 따뜻한 아랫목처럼 우주의 근원적인 생명력이 당신을 포근하게 감싸 안을 것입니다. 이제 인생이라는 커다란 도화지 위에 그려온 모든 그림이 완성되었습니다. 거친 붓질도 있었고 눈물로 번진 얼룩도 있었지만 멀리서 바라본 당신의 인생은 그 자체로 눈부시게 아름다운 하늘의 예술품입니다. 부처님께서는 끝을 잘 맺는 이가 진정으로 승리한 사람이라고 말씀하셨습니다. 세상의 이름이나 재물을 얼마나 쌓았느냐는 중요하지 않습니다. 오직 내 마음속에 얼마나 깊은 평화의 씨앗을 심었는지, 그리고 얼마나 많은 따뜻한 향기를 세상에 남겼는지가 당신의 삶을 증명하는 유일한 증거입니다. 당신은 지난 수십 년 동안 그 누구보다 성실하게 마음의 밭을 일구어 왔고, 이제 그 결실을 거두어 영원한 자유를 누릴 자격이 충분합니다. 마지막 숨을 고르는 그 찰나의 순간, 당신은 보게 될 것입니다. 내가 걸어온 그 모든 고통과 기쁨의 순간들이 사실은 하나의 커다란 빛이었음을 말입니다. 태어남도 없고 사라짐도 없는 오직 깊은 고요함만이 흐르는 그곳에서는 너와 나의 구분도 사라지고 무한한 사랑과 평화만이 가득합니다. 이것이 바로 부처님이 우리에게 전해주고자 했던 가장 귀한 선물인 본래부터 있던 평화입니다. 이제 아무런 짐도 지지 않은 가벼운 영혼으로 저 넓고 푸른 우주의 품속으로 당당하게 걸어 들어가십시오. 텃밭에 뿌린 거름이 썩고 문드러져야 비로소 달디단 열매를 맺듯이 우리가 겪어온 눈물과 고난은 참된 지혜를 꽃피우기 위한 가장 귀한 걸음이었습니다. 남들은 모르는 나만의 아픔과 남몰래 훔친 눈물이 쌓이고 쌓여 이제는 세상 그 무엇과도 바꿀 수 없는 깊고 넓은 마음의 바다가 되었습니다. 이것이 바로 부처님이 말씀하신 가장 높은 수준의 깨달음인 반야의 지혜가 시작되는 지점이며 어두운 밤을 밝히는 등불이 되는 순간입니다. 우리는 흔히 인생의 마지막을 저물어가는 해에 비유하며 쓸쓸해합니다. 그러나 저녁 노을이 가장 붉고 아름다운 이유는 온종일 뜨거운 열기를 견뎌낸 해가 마지막으로 쏟아내는 장엄한 축복이기 때문입니다. 억척스럽게 살아온 지난날이 있었기에 오늘 우리는 비로소 삶의 참된 의미를 들여다볼 수 있는 마음의 여유를 얻었습니다. 무거운 짐을 내려놓고 고요히 숨을 고르면 그동안 보이지 않던 세상의 이치가 한눈에 들어오기 시작합니다. 내가 가졌던 모든 것이 사실은 잠시 빌려 쓴 것이었음을 깨닫고 텅 빈 두 손이 주는 말할 수 없는 평온함을 느끼게 됩니다. 지나간 일을 후회하는 대신 그 모진 풍파를 견디고 여기까지 걸어온 자신을 가만히 안아주어야 합니다. 당신이 걸어온 그 길은 결코 헛된 길이 아니었습니다. 부처님께서는 당신의 굽은 등을 어루만지며 말씀하십니다. 잘 살아왔다. 참으로 수고 많았다는 그 한마디에 가슴 깊이 맺혔던 응어리가 눈 녹듯 사라집니다. 이제 인생의 끝자락에서 마주하는 것은 어둠이 아니라 세상에서 가장 눈부신 참된 평화의 빛입니다. 평생을 내 것이라 믿고 움켜쥐었던 것들이 하나둘 손가락 사이로 빠져나갈 때 우리는 참을 수 없는 허무함을 느낍니다. 자식도 재산도 심지어 건강했던 내 몸마저 예전 같지 않아 서글픈 마음이 들기도 합니다. 하지만 부처님께서는 이것이 상실이 아니라 참된 자유로 가는 길이라고 하셨습니다. 가을날 나무가 잎을 다 떨구어야 그 본연의 모습이 드러나듯 우리를 옥죄던 껍데기를 하나씩 벗어던질 때 비로소 가슴속 보석 같은 지혜가 빛나기 때문입니다. 나처럼
굽어버린 당신의 허리는 평생 가족이라는 집을 지탱해온 거룩한 사랑의 기둥입니다. 그 굽은 허리 덕분에 자식들은 세상을 향해 곧게 뻗어나갔고, 당신의 헌신 덕분에 우리네 삶은 더욱 따뜻해질 수 있었습니다. 이제는 남을 위해 쓰던 그 귀한 마음을 온전히 자신에게 돌려주어야 할 때입니다. 머리에 내려앉은 하얀 서리는 세월이 당신에게 선물한 지혜의 훈장이며, 얼굴에 깊게 패인 주름은 인생의 험한 고개를 넘으며 새겨진 숭고한 기록과 같습니다. 젊은 날의 꽃은 화려하지만 금방 시들고 말지만, 수십 년 풍파를 견디며 익어온 노년의 향기는 그 무엇보다 깊고 그윽하여 주변을 평온하게 물들입니다. 남들은 늙어감을 슬퍼하며 한숨 짓지만, 지혜로운 이는 마음이 보름달처럼 둥글게 익어가는 것을 보며 참된 평온을 느낍니다. 밤이 깊을수록 별이 더 밝게 빛나듯, 인생의 끝자락에서 마주하는 이 고요한 시간은 당신의 삶을 가장 장엄하게 완성하는 눈부신 순간입니다. 당신이 걸어온 굽이굽이 그 모든 길은 누가 알아주지 않아도 그 자체로 완벽한 하나의 보석입니다. 그동안 참으로 고생 많으셨습니다. 이제는 어깨 위에 무거운 짐을 다 내려놓고 부처님의 따뜻한 품 안에서 어린아이처럼 편안히 숨을 고르셔도 좋습니다. 세상의 기준에 맞춰 사느라 잊고 지냈던 참된 나를 만나는 이 시간이 바로 부처님이 약속하신 극락의 시작입니다. 당신은 지금 이대로 충분히 귀하고 아름다운 사람입니다. 깊은 산속 옹달샘에 비친 달 그림자를 움켜쥐려 손을 뻗는 어린아이의 순진함처럼, 우리는 평생을 손에 잡히지 않는 신기루를 쫓으며 숨가쁘게 달려왔습니다. 손가락 사이로 빠져나가는 모래알처럼 세월은 무정하게 흐르고, 한때 내 것이라 믿었던 모든 인연과 물건들은 저녁 노을에 흩어지는 안개처럼 형체도 없이 사라져갑니다. 부처님께서는 이 세상 그 어떤 것도 영원히 머무르는 것은 없으며, 우리가 내 것이라고 이름 붙인 것들은 잠시 머물다 가는 나그네에 불과하다고 일러주십니다. 텅 빈 방에 잠시 머물다 떠나는 바람처럼, 우리의 생 또한 우주라는 거대한 여관에 잠시 들러 차 한 잔 마시고 떠나는 짧은 여정일 뿐입니다. 하지만 우리는 그 찻잔의 온기에 집착하고 앉았던 의자의 안락함에 미련을 두느라 정작 자기가 어디서 왔으며 어디로 가는지조차 잊어버린 채 길을 잃고 헤매곤 합니다. 마지막 골목에 들어서서야 비로소 깨닫게 되는 것은, 인생이라는 커다란 주머니 속에 채워 넣으려 했던 그 모든 것들이 사실은 허공에 그린 그림이었다는 사실입니다. 젊은 시절에 불타는 야망도, 중년에 고단했던 책임감도 모두가 잠시 빌려 입은 연극 무대의 의상과 같습니다. 무대 조명이 꺼지고 막이 내리면 배우가 화장을 지우고 평범한 인간으로 돌아가듯, 우리는 그동안 걸치고 있던 모든 가짜 껍데기를 벗어던져야만 합니다. 그때 남는 것은 무엇입니까? 그것은 형체도 없고 색깔도 없으나 온 우주를 가득 채우고도 남음이 없는 텅 빈 마음의 바다입니다. 이 바다는 파도가 치면 파도가 되고 잠잠하면 거울이 되지만, 그 본래의 깊고 푸른 성질은 단 한 번도 변한 적이 없습니다. 우리가 고통받는 이유는 마음이 가난해서가 아니라 너무 많은 것으로 마음을 채우려 하기 때문입니다. 꽉 찬 그릇에는 새로운 물을 담을 수 없고, 먼지가 자욱한 거울에는 사물의 참모습이 비치지 않습니다. 부처님께서는 비움이야말로 가장 큰 채움이며, 모든 것을 놓아버리는 순간이야말로 온 세상을 얻는 때라고 말씀하십니다. 인생이라는 긴 소풍을 마치고 다시 원래의 자리로 돌아갈 채비를 하는 시간입니다. 여기저기 쑤시고 아픈 몸뚱이는 영혼이라는 새가 낡은 둥지를 벗어나 더 넓고 자유로운 하늘로 날아오르기 위한 준비 과정과도 같습니다. 부처님께서는 우리 육신이 낡아진 옷과 같아서 때가 되면 자연스럽게 벗어두고 새로운 옷으로 갈아입는 것이 세상의 당연한 이치라고 가르쳐 주셨습니다. 평생을 자식 걱정하며 가슴 졸이고 남들보다 뒤처질까봐 애태우며 살던 마음의 빗장을 이제는 시원하게 열어젖혀야 할 때입니다. 가슴 속에 응어리진 원망도
못다 이룬 아쉬움도 모두 저무는 강물에 띄워보내십시오. 작은 시냇물이 넓은 바다를 만나면 자기라는 이름을 버리고 비로소 거대한 하나가 되듯 우리의 짧은 생도 그렇게 영원하고 고요한 평화의 바다로 흘러들어가는 것입니다. 이 거룩한 돌아감은 결코 슬프거나 두려운 일이 아닙니다. 그것은 고단한 하루의 노동을 무사히 마친 이에게 주어지는 가장 달콤하고 평온한 저녁 휴식과도 같습니다. 그동안 무거운 지게를 지고 가파른 고갯길을 오르느라 얼마나 고생이 많으셨습니까? 이제는 그 짐을 내려놓고 가벼운 몸으로 꽃길을 걸어가셔도 좋습니다. 부처님께서는 떠날 채비를 마친 이의 마음에는 세상 그 어떤 보석보다 빛나는 평화가 깃든다고 하셨습니다. 어둠이 깊어질수록 새벽이 가까워지듯 생의 마지막 골목에서 마주하는 침묵은 더 큰 생명으로 나아가는 소중한 통로입니다. 당신이 걸어온 발자국마다 피어난 사랑의 꽃들이 이제 당신의 앞길을 환하게 비춰줄 것입니다. 서산 너머로 완전히 몸을 감춘 해는 아주 사라진 것이 아니라 보이지 않는 곳에서 또 다른 세상을 환하게 밝히고 있습니다. 우리의 삶 또한 이 세상에서의 인연이 다했다고 해서 영원히 소멸하는 것이 결코 아닙니다. 부처님의 깊은 지혜로 들여다본 인생의 마침표는 마치 고요한 호수 위에 비친 달 그림자가 물결이 잔잔해지며 본래의 달과 하나로 합쳐지는 신비로운 과정과 같습니다. 당신이 이 땅에 남기고 가는 따뜻한 미소와 정성 어린 손길은 자식들의 가슴 속에 그리고 당신을 기억하는 모든 이들의 마음 속에 영원한 향기가 되어 길이길이 남을 것입니다. 이제 아무런 걱정도 티끌만큼의 미련도 없이 본래의 고향으로 돌아가는 당신의 뒷모습은 세상 그 무엇보다 장엄하고 아름다운 풍경입니다. 온 우주가 당신의 길었던 수고를 기리며 소리 없는 찬탄을 보내고 있습니다. 평생을 나를 버리고 가족을 위해 헌신하며 살아온 당신이야말로 이 시대에 살아있는 부처님이셨습니다. 이제는 모든 속세의 굴레를 벗고 바람처럼 구름처럼 자유로운 존재가 되어 영원한 안식을 누리십시오. 지나온 모든 슬픔은 기쁨으로 변하고 모든 눈물은 보석이 되어 당신의 이마를 장식할 것입니다. 부처님께서는 말씀하셨습니다. 오는 곳을 알고 가는 곳을 아는 이는 삶과 죽음의 파도에 휘둘리지 않는다고 말입니다. 당신은 이제 그 진리를 온몸으로 깨달은 지혜의 주인입니다. 고단했던 소풍을 마치고 따뜻한 어머니의 품 같은 안식처로 돌아가는 당신에게 온 마음을 다해 깊은 존경과 감사의 인사를 올립니다. 당신은 참으로 훌륭하고 눈부신 삶을 사셨습니다. 깊은 산속 계곡에 울려 퍼지는 메아리가 소리는 분명히 있으나 손으로 잡으려 하면 잡을 수 없는 것처럼 우리가 평생을 나라고 믿어왔던 이 몸뚱이와 생각들도 사실은 인연에 따라 잠시 나타났다 사라지는 메아리와 같습니다. 부처님께서는 우리가 겪는 모든 괴로움의 뿌리가 바로 이 가짜 나를 진짜라고 굳게 믿고 움켜쥐려는 집착에서 시작된다고 말씀하셨습니다. 젊은 시절에 팽팽했던 얼굴도 세상을 다 가질 것 같았던 그 뜨거운 욕망도 이제는 가물가물한 꿈속의 한 장면처럼 느껴지지 않으십니까? 그것은 당신이 무언가를 잃어버린 것이 아니라 비로소 참된 진실의 문턱에 들어서고 있다는 증거입니다. 거울 속에 비친 주름진 얼굴을 보며 서글퍼할 필요가 전혀 없는 이유는 거울 속의 형상은 변해도 그것을 비추고 있는 거울의 본래 깨끗한 성품은 단 한 번도 주름지거나 늙은 적이 없기 때문입니다. 우리는 그동안 남들에게 보여주기 위한 삶을 사느라 정작 자기 안에 고요한 등불을 돌볼 틈이 없었습니다. 자식들이 잘 되는 것이 나의 행복이라 믿었고 남들보다 조금 더 넉넉하게 사는 것이 인생의 정답이라 여겼습니다. 하지만 인생의 막다른 골목에서 마주하는 침묵은 우리에게 소리 없이 묻습니다. 모든 껍데기를 다 벗어던졌을 때 당신의 가슴 속에 남는 진짜 보물은 무엇입니까? 부처님께서는 그 보물이 멀리 있는 것이 아니라 지금 이 순간 숨을 들이마시고 내쉬는 그 평온한 마음 속에 이미 갖춰져 있다고 하십니다.
거친 파도가 일렁일 때는 바다의 깊은 속을 볼 수 없지만 바람이 자고 물결이 가라앉으면 비로소 바다 밑바닥까지 투명하게 들여다보이는 법입니다. 이제 인생의 폭풍우가 지나간 자리에 남은 이 고요함이야말로 당신이 평생을 찾아 헤매던 진정한 안식처입니다. 아무것도 하지 않아도 괜찮고 아무것도 가지지 않아도 충분합니다. 당신은 존재 그 자체로 이미 우주의 지혜를 온몸으로 증명하고 있는 고귀한 존재이기 때문입니다. 밤마다 이불 속에서 뒤척이며 그때 그러지 말거라고 가슴을 치는 후회의 그림자가 당신의 평온을 방해할 때가 있습니다. 자식에게 더 잘해주지 못한 미안함, 모진 말로 상처 주었던 누군가에 대한 죄책감이 앙금처럼 남아 마음의 눈을 흐리게 만듭니다. 하지만 부처님께서는 지나간 일에 매달리는 것은 이미 타버린 죄를 다시 태우려 애쓰는 것과 같다고 하셨습니다. 비가 온 뒤에 땅이 굳고 흙탕물이 가라앉아야 맑은 바닥이 보이듯 당신의 가슴 속에 맺힌 응어리들도 이제는 용서라는 따뜻한 햇살 아래 녹여보내야 합니다. 스스로를 부족한 사람이라 자책하며 괴롭히지 마십시오. 거친 비바람을 견디며 나무가 자라듯 당신이 겪은 그 모든 시행착오와 아픔은 결코 헛된 것이 아니었습니다. 그 모진 세월이 있었기에 지금의 당신처럼 깊고 그윽한 눈빛을 가진 지혜로운 어른이 될 수 있었던 것입니다. 마음속의 해묵은 먼지를 털어내고 나면 그동안 보이지 않던 참된 평화가 비로소 얼굴을 내밉니다. 남을 미워하는 마음은 그 사람을 가두는 감옥이 아니라 사실은 나 자신의 가슴을 옥죄는 창살과 같습니다. 그 창살을 부수고 나오는 열쇠는 거창한 깨달음이 아니라 그럴 수도 있었겠구나 하고 가만히 고개를 끄덕여주는 넉넉한 이해의 마음입니다. 부처님께서는 우리가 누군가를 용서할 때 가장 먼저 구원받는 것은 바로 나 자신이라고 말씀하셨습니다. 평생을 남의 시선과 기대에 맞춰 사느라 정작 자신을 사랑할 줄 몰랐던 당신에게 이제는 세상에서 가장 따뜻하고 포근한 위로를 건네야 합니다. 참으로 수고 많았다. 이만하면 충분하다는 그 한마디가 당신의 영혼을 춤추게 할 것입니다. 비워낸 가슴에는 더 이상 슬픔이 머물 자리가 없습니다. 그 빈자리에는 이제 부처님의 자비로운 미소와 같은 고요한 기쁨만이 가득 차오르게 될 것입니다. 인생의 황혼에서 비로소 마주하는 지혜의 빛은 칠흑 같은 밤길을 인도하는 따뜻한 등불과 같습니다. 젊은 시절에는 남보다 더 많이 가지고 더 높이 올라가는 것만이 인생의 전부인 줄 알고 숨가쁘게 달려왔습니다. 길가에 핀 작고 이름 없는 들꽃의 아름다움을 감상할 여유도 없었고 밤하늘에 총총히 박힌 별들의 속삭임을 들을 마음의 자리도 없었습니다. 하지만 이제 걸음이 느려지고 등 뒤의 짐이 가벼워진 만큼 그동안 보이지 않던 세상의 참모습이 선명하게 가슴으로 들어옵니다. 텃밭에 빨갛게 익어가는 고추를 보며 생명의 경이로움을 느끼고 처마 끝을 스치는 산들바람 한 조각에도 감사의 눈물을 흘릴 수 있는 것은 당신의 마음속에 지혜라는 이름의 참된 열매가 연그렀기 때문입니다. 부처님께서는 이 지혜가 바로 우리를 고통의 바다에서 평화의 기슭으로 건네주는 구명보트와 같다고 말씀하셨습니다. 세상 사람들은 늙음을 두고 기운이 빠지고 쓸모가 없어진다며 안타까워하지만 부처님의 눈으로 보는 노년은 가장 눈부신 완성의 계절입니다. 속이 텅 빈 풋과일은 겉만 번드르르 할 뿐이지만 가을 햇살을 듬뿍 머금고 속까지 꽉 찬 익은 과일은 그 향기만으로도 사람들의 마음을 넉넉하게 합니다. 당신의 인생도 이처럼 수많은 풍파와 시련을 견뎌내며 이제야 비로소 가장 향기롭고 달콤하게 익어가는 중입니다. 이제는 무언가를 억지로 이루려 애쓸 필요가 없습니다. 그저 흐르는 강물처럼 순리대로 몸을 맡기고 지금 이 순간 내 앞에 펼쳐진 작은 인연들을 소중히 여기는 것만으로도 충분합니다. 당신의 가슴 속에 켜진 이 고요한 등불은 이제 어떤 비바람에도 흔들리지 않을 것입니다. 남은 여정은 이 빛을 따라 가장 편안하고 기품 있게 걸어가시기만 하면 됩니다.
당신이 머무는 그 자리가 바로 세상에서 가장 고요하고 평화로운 성지입니다. 인생이라는 긴 고갯길을 넘어 마주하는 것은 어두운 낭떠러지가 아니라 온 세상을 포근하게 감싸는 본래의 빛입니다. 평생을 나라는 좁은 울타리 안에서 아등바등 살아왔지만 이제 그 울타리가 허물어지며 우리는 비로소 온 우주와 하나가 되는 장엄한 경험을 하게 됩니다. 마치 작은 시냇물이 굽이굽이 흘러 마침내 깊고 푸른 바다에 몸을 섞을 때 자기라는 작은 이름을 버리고 바다 그 자체가 되는 것과 같습니다. 부처님께서는 이 순간을 가장 위대한 돌아감이라고 부르셨습니다. 낡고 헌 집을 허물고 더 넓고 튼튼한 집으로 이사를 가듯 우리의 생명도 고단했던 육신을 벗어던지고 영원한 안식의 품으로 돌아가는 것입니다. 가슴 속에 품고 있던 해묵은 미련과 집착의 실타래를 하나씩 풀어내면 마음은 깃털처럼 가벼워집니다. 자식의 손을 놓아주고 내가 일군 터전에서 발을 떼는 것이 처음에는 서운하고 발길이 떨어지지 않을 수도 있습니다. 그러나 그 무거운 손을 놓아야만 비로소 부처님의 자비로운 손을 잡을 수 있고 그 자리에서 일어서야만 영원한 평화의 길로 나아갈 수 있습니다. 밤하늘의 달이 구름 뒤로 숨는다고 해서 달이 아주 사라진 것이 아니듯 우리의 생도 이 세상에서 자취를 감춘다고 해서 영영 없어지는 것이 결코 아닙니다. 그것은 단지 보는 이의 눈에서 잠시 멀어지는 것일 뿐 생명의 뿌리는 저 불멸의 하늘처럼 언제나 그 자리에 고요히 머물러 있습니다. 이제 두려움의 옷을 벗고 평온의 옷으로 갈아입으십시오. 당신이 걸어가는 그 길 끝에는 먼저 떠난 사랑하는 이들과 부처님의 인자한 미소가 등불처럼 기다리고 있습니다. 고단했던 여행을 마친 나그네를 맞이하는 따뜻한 아랫목처럼 우주의 근원적인 생명력이 당신을 포근하게 감싸 안을 것입니다. 이제 인생이라는 커다란 도화지 위에 그려온 모든 그림이 완성되었습니다. 거친 붓질도 있었고 눈물로 번진 얼룩도 있었지만 멀리서 바라본 당신의 인생은 그 자체로 눈부시게 아름다운 하늘의 예술품입니다. 부처님께서는 끝을 잘 맺는 이가 진정으로 승리한 사람이라고 말씀하셨습니다. 세상의 이름이나 재물을 얼마나 쌓았느냐는 중요하지 않습니다. 오직 내 마음속에 얼마나 깊은 평화의 씨앗을 심었는지, 그리고 얼마나 많은 따뜻한 향기를 세상에 남겼는지가 당신의 삶을 증명하는 유일한 증거입니다. 당신은 지난 수십 년 동안 그 누구보다 성실하게 마음의 밭을 일구어 왔고, 이제 그 결실을 거두어 영원한 자유를 누릴 자격이 충분합니다. 마지막 숨을 고르는 그 찰나의 순간, 당신은 보게 될 것입니다. 내가 걸어온 그 모든 고통과 기쁨의 순간들이 사실은 하나의 커다란 빛이었음을 말입니다. 태어남도 없고 사라짐도 없는 오직 깊은 고요함만이 흐르는 그곳에서는 너와 나의 구분도 사라지고 무한한 사랑과 평화만이 가득합니다. 이것이 바로 부처님이 우리에게 전해주고자 했던 가장 귀한 선물인 본래부터 있던 평화입니다. 이제 아무런 짐도 지지 않은 가벼운 영혼으로 저 넓고 푸른 우주의 품속으로 당당하게 걸어 들어가십시오. 텃밭에 뿌린 거름이 썩고 문드러져야 비로소 달디단 열매를 맺듯이 우리가 겪어온 눈물과 고난은 참된 지혜를 꽃 피우기 위한 가장 귀한 걸음이었습니다. 남들은 모르는 나만의 아픔과 남몰래 훔친 눈물이 쌓이고 쌓여 이제는 세상 그 무엇과도 바꿀 수 없는 깊고 넓은 마음의 바다가 되었습니다. 이것이 바로 부처님이 말씀하신 가장 높은 수준의 깨달음인 반야의 지혜가 시작되는 지점이며 어두운 밤을 밝히는 등불이 되는 순간입니다. 우리는 흔히 인생의 마지막을 저물어가는 해에 비유하며 쓸쓸해합니다. 그러나 저녁 노을이 가장 붉고 아름다운 이유는 온종일 뜨거운 열기를 견뎌낸 해가 마지막으로 쏟아내는 장엄한 축복이기 때문입니다. 억척스럽게 살아온 지난날이 있었기에 오늘 우리는 비로소 삶의 참된 의미를 들여다볼 수 있는 마음의 여유를 얻었습니다. 무거운 짐을 내려놓고 고요히 숨을 고르면 그동안 보이지 않던 세상의 이치가 한눈에 들어오기 시작합니다. 내가 가졌던 모든 것이
사실은 잠시 빌려 쓴 것이었음을 깨닫고 텅 빈 두 손이 주는 말할 수 없는 평온함을 느끼게 됩니다. 지나간 일을 후회하는 대신 그 모진 풍파를 견디고 여기까지 걸어온 자신을 가만히 안아주어야 합니다. 당신이 걸어온 그 길은 결코 헛된 길이 아니었습니다. 부처님께서는 당신의 굽은 등을 어루만지며 말씀하십니다. 잘 살아왔다. 참으로 수고 많았다는 그 한마디에 가슴 깊이 맺혔던 응어리가 눈 녹듯 사라집니다. 이제 인생의 끝자락에서 마주하는 것은 어둠이 아니라 세상에서 가장 눈부신 참된 평화의 빛입니다. 평생을 내 것이라 믿고 움켜쥐었던 것들이 하나둘 손가락 사이로 빠져나갈 때 우리는 참을 수 없는 허무함을 느낍니다. 자식도 재산도 심지어 건강했던 내 몸마저 예전 같지 않아 서글픈 마음이 들기도 합니다. 하지만 부처님께서는 이것이 상실이 아니라 참된 자유로 가는 길이라고 하셨습니다. 가을날 나무가 잎을 다 떨구어야 그 본연의 모습이 드러나듯 우리를 옥죄던 껍데기를 하나씩 벗어던질 때 비로소 가슴속 보석 같은 지혜가 빛나기 때문입니다. 나처럼 굽어버린 당신의 허리는 평생 가족이라는 집을 지탱해온 거룩한 사랑의 기둥입니다. 그 굽은 허리 덕분에 자식들은 세상을 향해 곧게 뻗어나갔고 당신의 헌신 덕분에 우리네 삶은 더욱 따뜻해질 수 있었습니다. 이제는 남을 위해 쓰던 그 귀한 마음을 온전히 자신에게 돌려주어야 할 때입니다. 머리에 내려앉은 하얀 서리는 세월이 당신에게 선물한 지혜의 훈장이며 얼굴에 깊게 패인 주름은 인생의 험한 고개를 넘으며 새겨진 숭고한 기록과 같습니다. 젊은 날의 꽃은 화려하지만 금방 시들고 말지만 수십 년 풍파를 견디며 익어온 노년의 향기는 그 무엇보다 깊고 그윽하여 주변을 평온하게 물들입니다. 남들은 늙어감을 슬퍼하며 한숨 짓지만 지혜로운 이는 마음이 보름달처럼 둥글게 익어가는 것을 보며 참된 평온을 느낍니다. 밤이 깊을수록 별이 더 밝게 빛나듯 인생의 끝자락에서 마주하는 이 고요한 시간은 당신의 삶을 가장 장엄하게 완성하는 눈부신 순간입니다. 당신이 걸어온 굽이굽이 그 모든 길은 누가 알아주지 않아도 그 자체로 완벽한 하나의 보석입니다. 그동안 참으로 고생 많으셨습니다. 이제는 어깨 위에 무거운 짐을 다 내려놓고 부처님의 따뜻한 품 안에서 어린아이처럼 편안히 숨을 고르셔도 좋습니다. 세상의 기준에 맞춰 사느라 잊고 지냈던 참된 나를 만나는 이 시간이 바로 부처님이 약속하신 극락의 시작입니다. 당신은 지금 이대로 충분히 귀하고 아름다운 사람입니다. 깊은 산속 옹달샘에 비친 달 그림자를 움켜쥐려 손을 뻗는 어린아이의 순진함처럼 우리는 평생을 손에 잡히지 않는 신기루를 쫓으며 숨가쁘게 달려왔습니다. 손가락 사이로 빠져나가는 모래알처럼 세월은 무정하게 흐르고 한때 내 것이라 믿었던 모든 인연과 물건들은 저녁 노을에 흩어지는 안개처럼 형체도 없이 사라져갑니다. 부처님께서는 이 세상 그 어떤 것도 영원히 머무르는 것은 없으며 우리가 내 것이라고 이름 붙인 것들은 잠시 머물다 가는 나그네에 불과하다고 일러주십니다. 텅 빈 방에 잠시 머물다 떠나는 바람처럼 우리의 생 또한 우주라는 거대한 여관에 잠시 들러 차 한 잔 마시고 떠나는 짧은 여정일 뿐입니다. 하지만 우리는 그 찻잔의 온기에 집착하고 앉았던 의자의 안락함에 미련을 두느라 정작 자기가 어디서 왔으며 어디로 가는지조차 잊어버린 채 길을 잃고 헤매곤 합니다. 마지막 골목에 들어서서야 비로소 깨닫게 되는 것은 인생이라는 커다란 주머니 속에 채워 넣으려 했던 그 모든 것들이 사실은 허공에 그린 그림이었다는 사실입니다. 젊은 시절에 불타는 야망도, 중년에 고단했던 책임감도 모두가 잠시 빌려 입은 연극 무대의 의상과 같습니다. 무대 조명이 꺼지고 막이 내리면 배우가 화장을 지우고 평범한 인간으로 돌아가듯 우리는 그동안 걸치고 있던 모든 가짜 껍데기를 벗어던져야만 합니다. 그때 남는 것은 무엇입니까? 그것은 형체도 없고 색깔도 없으나 온 우주를 가득 채우고도 남음이 없는 텅 빈 마음의 바다입니다.
이 바다는 파도가 치면 파도가 되고 잠잠하면 거울이 되지만 그 본래의 깊고 푸른 성질은 단 한 번도 변한 적이 없습니다. 우리가 고통받는 이유는 마음이 가난해서가 아니라 너무 많은 것으로 마음을 채우려 하기 때문입니다. 꽉 찬 그릇에는 새로운 물을 담을 수 없고 먼지가 자욱한 거울에는 사물의 참모습이 비치지 않습니다. 부처님께서는 비움이야말로 가장 큰 체험이며 모든 것을 놓아버리는 순간이야말로 온 세상을 얻는 때라고 말씀하십니다. 인생이라는 긴 소풍을 마치고 다시 원래의 자리로 돌아갈 채비를 하는 시간입니다. 여기저기 쑤시고 아픈 몸뚱이는 영혼이라는 새가 낡은 둥지를 벗어나 더 넓고 자유로운 하늘로 날아오르기 위한 준비 과정과도 같습니다. 부처님께서는 우리 육신이 낡아진 옷과 같아서 때가 되면 자연스럽게 벗어두고 새로운 옷으로 갈아입는 것이 세상의 당연한 이치라고 가르쳐 주셨습니다. 평생을 자식 걱정하며 가슴 졸이고 남들보다 뒤처질까봐 애태우며 살던 마음의 빗장을 이제는 시원하게 열어젖혀야 할 때입니다. 가슴 속에 응어리진 원망도 못다 이룬 아쉬움도 모두 저무는 강물에 띄워보내십시오. 작은 시냇물이 넓은 바다를 만나면 자기라는 이름을 버리고 비로소 거대한 하나가 되듯 우리의 짧은 생도 그렇게 영원하고 고요한 평화의 바다로 흘러들어가는 것입니다. 이 거룩한 돌아감은 결코 슬프거나 두려운 일이 아닙니다. 그것은 고단한 하루의 노동을 무사히 마친 이에게 주어지는 가장 달콤하고 평온한 저녁 휴식과도 같습니다. 그동안 무거운 지게를 지고 가파른 고갯길을 오르느라 얼마나 고생이 많으셨습니까? 이제는 그 짐을 내려놓고 가벼운 몸으로 꽃길을 걸어가셔도 좋습니다. 부처님께서는 떠날 채비를 마친 이의 마음에는 세상 그 어떤 보석보다 빛나는 평화가 깃든다고 하셨습니다. 어둠이 깊어질수록 새벽이 가까워지듯 생의 마지막 골목에서 마주하는 침묵은 더 큰 생명으로 나아가는 소중한 통로입니다. 당신이 걸어온 발자국마다 피어난 사랑의 꽃들이 이제 당신의 앞길을 환하게 비춰줄 것입니다. 서산 너머로 완전히 몸을 감춘 해는 아주 사라진 것이 아니라 보이지 않는 곳에서 또 다른 세상을 환하게 밝히고 있습니다. 우리의 삶 또한 이 세상에서의 인연이 다했다고 해서 영원히 소멸하는 것이 결코 아닙니다. 부처님의 깊은 지혜로 들여다본 인생의 마침표는 마치 고요한 호수 위에 비친 달 그림자가 물결이 잔잔해지며 본래의 달과 하나로 합쳐지는 신비로운 과정과 같습니다. 당신이 이 땅에 남기고 가는 따뜻한 미소와 정성 어린 손길은 자식들의 가슴 속에 그리고 당신을 기억하는 모든 이들의 마음 속에 영원한 향기가 되어 길이길이 남을 것입니다. 이제 아무런 걱정도 티끌만큼의 미련도 없이 본래의 고향으로 돌아가는 당신의 뒷모습은 세상 그 무엇보다 장엄하고 아름다운 풍경입니다. 온 우주가 당신의 길었던 수고를 기리며 소리 없는 찬탄을 보내고 있습니다. 평생을 나를 버리고 가족을 위해 헌신하며 살아온 당신이야말로 이 시대에 살아있는 부처님이셨습니다. 이제는 모든 속세의 굴레를 벗고 바람처럼 구름처럼 자유로운 존재가 되어 영원한 안식을 누리십시오. 지나온 모든 슬픔은 기쁨으로 변하고 모든 눈물은 보석이 되어 당신의 이마를 장식할 것입니다. 부처님께서는 말씀하셨습니다. 오는 곳을 알고 가는 곳을 아는 이는 삶과 죽음의 파도에 휘둘리지 않는다고 말입니다. 당신은 이제 그 진리를 온몸으로 깨달은 지혜의 주인입니다. 고단했던 소풍을 마치고 따뜻한 어머니의 품 같은 안식처로 돌아가는 당신에게 온 마음을 다해 깊은 존경과 감사의 인사를 올립니다. 당신은 참으로 훌륭하고 눈부신 삶을 사셨습니다. 깊은 산속 계곡에 울려 퍼지는 메아리가 소리는 분명히 있으나 손으로 잡으려 하면 잡을 수 없는 것처럼 우리가 평생을 나라고 믿어왔던 이 몸뚱이와 생각들도 사실은 인연에 따라 잠시 나타났다 사라지는 메아리와 같습니다. 부처님께서는 우리가 겪는 모든 괴로움의 뿌리가 바로 이 가짜 나를
진짜라고 굳게 믿고 움켜쥐려는 집착에서 시작된다고 말씀하셨습니다. 젊은 시절에 팽팽했던 얼굴도, 세상을 다 가질 것 같았던 그 뜨거운 욕망도 이제는 가물가물한 꿈속의 한 장면처럼 느껴지지 않으십니까? 그것은 당신이 무언가를 잃어버린 것이 아니라 비로소 참된 진실의 문턱에 들어서고 있다는 증거입니다. 거울 속에 비친 주름진 얼굴을 보며 서글퍼할 필요가 전혀 없는 이유는 거울 속의 형상은 변해도 그것을 비추고 있는 거울의 본래 깨끗한 성품은 단 한 번도 주름지거나 늙은 적이 없기 때문입니다. 우리는 그동안 남들에게 보여주기 위한 삶을 사느라 정작 자기 안에 고요한 등불을 돌볼 틈이 없었습니다. 자식들이 잘 되는 것이 나의 행복이라 믿었고 남들보다 조금 더 넉넉하게 사는 것이 인생의 정답이라 여겼습니다. 하지만 인생의 막다른 골목에서 마주하는 침묵은 우리에게 소리 없이 묻습니다. 모든 껍데기를 다 벗어던졌을 때 당신의 가슴 속에 남는 진짜 보물은 무엇입니까? 부처님께서는 그 보물이 멀리 있는 것이 아니라 지금 이 순간 숨을 들이마시고 내쉬는 그 평온한 마음 속에 이미 갖춰져 있다고 하십니다. 거친 파도가 일렁일 때는 바다의 깊은 속을 볼 수 없지만 바람이 자고 물결이 가라앉으면 비로소 바다 밑바닥까지 투명하게 들여다보이는 법입니다. 이제 인생의 폭풍우가 지나간 자리에 남은 이 고요함이야말로 당신이 평생을 찾아 헤매던 진정한 안식처입니다. 아무것도 하지 않아도 괜찮고 아무것도 가지지 않아도 충분합니다. 당신은 존재 그 자체로 이미 우주의 지혜를 온몸으로 증명하고 있는 고귀한 존재이기 때문입니다. 밤마다 이불 속에서 뒤척이며 그때 그러지 말거라고 가슴을 치는 후회의 그림자가 당신의 평온을 방해할 때가 있습니다. 자식에게 더 잘해주지 못한 미안함, 모진 말로 상처 주었던 누군가에 대한 죄책감이 앙금처럼 남아 마음의 눈을 흐리게 만듭니다. 하지만 부처님께서는 지나간 일에 매달리는 것은 이미 타버린 죄를 다시 태우려 애쓰는 것과 같다고 하셨습니다. 비가 온 뒤에 땅이 굳고 흙탕물이 가라앉아야 맑은 바닥이 보이듯 당신의 가슴 속에 맺힌 응어리들도 이제는 용서라는 따뜻한 햇살 아래 녹여보내야 합니다. 스스로를 부족한 사람이라 자책하며 괴롭히지 마십시오. 거친 비바람을 견디며 나무가 자라듯 당신이 겪은 그 모든 시행착오와 아픔은 결코 헛된 것이 아니었습니다. 그 모진 세월이 있었기에 지금의 당신처럼 깊고 그윽한 눈빛을 가진 지혜로운 어른이 될 수 있었던 것입니다. 마음속의 해묵은 먼지를 털어내고 나면 그동안 보이지 않던 참된 평화가 비로소 얼굴을 내밉니다. 남을 미워하는 마음은 그 사람을 가두는 감옥이 아니라 사실은 나 자신의 가슴을 옥죄는 창살과 같습니다. 그 창살을 부수고 나오는 열쇠는 거창한 깨달음이 아니라 그럴 수도 있었겠구나 하고 가만히 고개를 끄덕여주는 넉넉한 이해의 마음입니다. 부처님께서는 우리가 누군가를 용서할 때 가장 먼저 구원받는 것은 바로 나 자신이라고 말씀하셨습니다. 평생을 남의 시선과 기대에 맞춰 사느라 정작 자신을 사랑할 줄 몰랐던 당신에게 이제는 세상에서 가장 따뜻하고 포근한 위로를 건네야 합니다. 참으로 수고 많았다. 이만하면 충분하다는 그 한마디가 당신의 영혼을 춤추게 할 것입니다. 비워낸 가슴에는 더 이상 슬픔이 머물 자리가 없습니다. 그 빈자리에는 이제 부처님의 자비로운 미소와 같은 고요한 기쁨만이 가득 차오르게 될 것입니다. 이 인생의 황혼에서 비로소 마주하는 지혜의 빛은 칠흑 같은 밤길을 인도하는 따뜻한 등불과 같습니다. 젊은 시절에는 남보다 더 많이 가지고 더 높이 올라가는 것만이 인생의 전부인 줄 알고 숨가쁘게 달려왔습니다. 길가에 핀 작고 이름 없는 들꽃의 아름다움을 감상할 여유도 없었고 밤하늘에 총총히 박힌 별들의 속삭임을 들을 마음의 자리도 없었습니다. 하지만 이제 걸음이 느려지고 등 뒤의 짐이 가벼워진 만큼 그동안 보이지 않던 세상의 참모습이 선명하게 가슴으로 들어옵니다. 텃밭에 빨갛게 익어가는 고추를 보며 생명의 경이로움을 느끼고
처마 끝을 스치는 산들바람 한 조각에도 감사의 눈물을 흘릴 수 있는 것은 당신의 마음속에 지혜라는 이름에 참된 열매가 연그렀기 때문입니다. 부처님께서는 이 지혜가 바로 우리를 고통의 바다에서 평화의 기슭으로 건네주는 구명보트와 같다고 말씀하셨습니다. 세상 사람들은 늙음을 두고 기운이 빠지고 쓸모가 없어진다며 안타까워하지만 부처님의 눈으로 보는 노년은 가장 눈부신 완성의 계절입니다. 속이 텅 빈 풋과일은 겉만 번드르르 할 뿐이지만 가을 햇살을 듬뿍 머금고 속까지 꽉 찬 익은 과일은 그 향기만으로도 사람들의 마음을 넉넉하게 합니다. 당신의 인생도 이처럼 수많은 풍파와 시련을 견뎌내며 이제야 비로소 가장 향기롭고 달콤하게 익어가는 중입니다. 이제는 무언가를 억지로 이루려 애쓸 필요가 없습니다. 그저 흐르는 강물처럼 순리대로 몸을 맡기고 지금 이 순간 내 앞에 펼쳐진 작은 인연들을 소중히 여기는 것만으로도 충분합니다. 당신의 가슴 속에 켜진 이 고요한 등불은 이제 어떤 비바람에도 흔들리지 않을 것입니다. 남은 여정은 이 빛을 따라 가장 편안하고 기품 있게 걸어가시기만 하면 됩니다. 당신이 머무는 그 자리가 바로 세상에서 가장 고요하고 평화로운 성지입니다. 인생이라는 긴 고갯길을 넘어 마주하는 것은 어두운 낭떠러지가 아니라 온 세상을 포근하게 감싸는 본래의 빛입니다. 평생을 나라는 좁은 울타리 안에서 아등바등 살아왔지만 이제 그 울타리가 허물어지며 우리는 비로소 온 우주와 하나가 되는 장엄한 경험을 하게 됩니다. 마치 작은 시냇물이 굽이굽이 흘러 마침내 깊고 푸른 바다에 몸을 섞을 때 자기라는 작은 이름을 버리고 바다 그 자체가 되는 것과 같습니다. 부처님께서는 이 순간을 가장 위대한 돌아감이라고 부르셨습니다. 낡고 헌 집을 허물고 더 넓고 튼튼한 집으로 이사를 가듯 우리의 생명도 고단했던 육신을 벗어던지고 영원한 안식의 품으로 돌아가는 것입니다. 가슴 속에 품고 있던 해묵은 미련과 집착의 실타래를 하나씩 풀어내면 마음은 깃털처럼 가벼워집니다. 자식의 손을 놓아주고 내가 일군 터전에서 발을 떼는 것이 처음에는 서운하고 발길이 떨어지지 않을 수도 있습니다. 그러나 그 무거운 손을 놓아야만 비로소 부처님의 자비로운 손을 잡을 수 있고 그 자리에서 일어서야만 영원한 평화의 길로 나아갈 수 있습니다. 밤하늘의 달이 구름 뒤로 숨는다고 해서 달이 아주 사라진 것이 아니듯 우리의 생도 이 세상에서 자취를 감춘다고 해서 영영 없어지는 것이 결코 아닙니다. 그것은 단지 보는 이의 눈에서 잠시 멀어지는 것일 뿐 생명의 뿌리는 저 불멸의 하늘처럼 언제나 그 자리에 고요히 머물러 있습니다. 이제 두려움의 옷을 벗고 평온의 옷으로 갈아입으십시오. 당신이 걸어가는 그 길 끝에는 먼저 떠난 사랑하는 이들과 부처님의 인자한 미소가 등불처럼 기다리고 있습니다. 고단했던 여행을 마친 나그네를 맞이하는 따뜻한 아랫목처럼 우주의 근원적인 생명력이 당신을 포근하게 감싸 안을 것입니다. 이제 인생이라는 커다란 도화지 위에 그려온 모든 그림이 완성되었습니다. 거친 붓질도 있었고 눈물로 번진 얼룩도 있었지만 멀리서 바라본 당신의 인생은 그 자체로 눈부시게 아름다운 하늘의 예술품입니다. 부처님께서는 끝을 잘 맺는 이가 진정으로 승리한 사람이라고 말씀하셨습니다. 세상의 이름이나 재물을 얼마나 쌓았느냐는 중요하지 않습니다. 오직 내 마음속에 얼마나 깊은 평화의 씨앗을 심었는지, 그리고 얼마나 많은 따뜻한 향기를 세상에 남겼는지가 당신의 삶을 증명하는 유일한 증거입니다. 당신은 지난 수십 년 동안 그 누구보다 성실하게 마음의 밭을 일구어 왔고, 이제 그 결실을 거두어 영원한 자유를 누릴 자격이 충분합니다. 마지막 숨을 고르는 그 찰나의 순간, 당신은 보게 될 것입니다. 내가 걸어온 그 모든 고통과 기쁨의 순간들이 사실은 하나의 커다란 빛이었음을 말입니다. 태어남도 없고 사라짐도 없는 오직 깊은 고요함만이 흐르는 그곳에서는 너와 나의 구분도 사라지고 무한한 사랑과 평화만이 가득합니다. 이것이 바로 부처님이 우리에게 전해주고자 했던
가장 귀한 선물인 본래부터 있던 평화입니다. 이제 아무런 짐도 지지 않은 가벼운 영혼으로 저 넓고 푸른 우주의 품속으로 당당하게 걸어 들어가십시오. 당신이 남긴 사랑은 이 땅의 걸음이 되고 당신이 닦아온 지혜는 후손들의 앞길을 밝히는 별이 될 것입니다. 인생이라는 짧은 소풍을 마치고 영원한 안식처로 돌아가는 당신의 뒷모습은 지는 해보다 찬란하고 돋는 달보다 고요합니다. 참으로 거룩하고 훌륭한 삶이었습니다. 당신은 이제 온전한 평화 그 자체입니다.